సాటిన్ సిల్క్లో డైలీ వేర్ పర్పస్ కోసం ఫ్లోరల్ డిజైన్స్లో శారీస్ అండి. సో ఫస్ట్ శారీ వచ్చేసి మనకి గ్రీన్ బేస్ మీద రెడ్ కాంట్రాస్ట్ ఫ్లవర్స్ అనేవి వచ్చేసాయి. సో ఓవరాల్ శారీ అంతా కూడా సేమ్ డిజైన్ ఉంటుందండి. పళ్ళుకి కూడా విత్ మనకి దీనికి వచ్చేసి ప్రింటెడ్ బ్లౌజ్ అనేది వచ్చేసింది. రెగ్యులర్ పర్పస్కి చాలా బాగుంటాయి, కంఫర్టబుల్గా ఉంటాయి. వీ హ్యావ్ సింగిల్ పీస్ సింగిల్ కలర్ అండి. సో మల్టిపుల్ డిజైన్స్ అయితే ఉన్నాయి. సో దిస్ ఈస్ డార్క్ గ్రే మీద మనకి చక్కగా వైట్ అండ్ రెడ్ డిజైన్ అనేది ఎలివేట్ అవుతుంది. సో ఆల్మోస్ట్ వీటన్నిటికీ ప్రింటెడ్ బ్లౌజ్ అనేది వచ్చేస్తుందండి. అండ్ రెగ్యులర్ పర్పస్కి చాలా కంఫర్టబుల్గా ఉంటాయి. స్మూత్ ఫ్యాబ్రిక్, వెరీ స్మూత్ ఫ్యాబ్రిక్. So if at all interested, please do WhatsApp or direct messages.